รูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการาม ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำทุกวันพุธ เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็มาเป๋นวันพุธตี้ 26 เดือนเมษายน พุทธศักราช 2566 ก็ได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ตางคลื่นสถานีหลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ตก็ดี ศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี หลายสิ่งหลายอัน หลายคลื่นหลายสถานี ในเมื่อเจ๊าวันนี้เนาะ ศรัทธาญาติโยม วันนี้ก็มาปะมาปบกั๋น ก็จะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้นก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้ย้อมจิตย้อมใจ๋ไหว้พระตวยกั๋นก่อนเนาะ ได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อน ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะ คะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติ ทัง จัตตาริ ปุริสายุคานิ อัฏฐ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ มีวัตรแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ้าแป๊ตังปืน ตานะปารมีเป๋นผืนตั้งต่อ อุเบกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดีเป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางภัยเปรตทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฟันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้างแตกตี้ฟอง หน้านองหน้านอกก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา ผ้าแก้วแก่นไท้สาทานพระพุทธังเลยจุ่งมาผายโผดอนุญาตโตษ โผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จางฮ้ายคายคะจางงาสับดินโผนน้ำ หน้าตี้ลงพัดผายคอจ้างพายหักตบเต้าพญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมือ เคินโทนหัวใส่เกล้าว่าผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนดั่งฝนแสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่าพระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อัปแม่นางธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระลึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณ พระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ยามนี้ คืนนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอมสวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย เฮาก็ได้ย้อมจิตย้อมใจ๋เป๋นตี้เรียบร้อยละเนาะ ต่อไปก็จะได้สดับฮับฟังพระสัทธรรมเตสนา วันนี้ก็จะเตสน์ธรรมแบบปื๊นบ้านล้านนา บุคคลสี่จ๋ำพวก หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญกู้ต้าน ได้สดับฮับฟัง ว่าบุคคลสี่จ๋ำพวกนั้นจะเป๋นจาใด ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ธัมมะปะระยะโน นะโม โชติปะระยะโน โชติ โชติปะระยะโน โชติ ธัมมะปะระยะโน เตสะทะโว ดุรา สัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ใจ๋ใฝ่ฮอยก๋านกุศล อันจักนำต๋นไปรอดเวียงแก้วยอดนิรพาน จิ่งละก๋านมวลหมู่ อันมีอยู่เก๊กฮา ปากั๋นมาพร้อมหน้านั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีบัดนี้แด่เต๊อะ สัมมาสัมพุทโธ อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาบอกไว้ว่า คนโลกไท้ญิงจายแม่นมีหลายเหลือแหล่อยู่จุแง่อันนา ในปะระเตศต้องในเถื่อนทองดงไพร ตังตี้ไก๋และใก้บ้านน้อยใหญ่นิคมคาม คนหลายหลาม แต่ใส่นับบ่ได้ดีหลี แม้นคนมีหลายหลาก คือมีมากปานใด จักนับไปต๋ามเหตุ มีสี่ประเภทเป๋นตา ขอศรัทธาน้อยใหญ่ จ๋ำจื้อไว้ในใจ๋ ตะโม ตะมะปะลายาโน มีคนมืดมา มืดมา มืดไปเป๋นเก๊า แจ้งมาเล่าเป๋นปาย คนมากหลายตุ๊กเตศ บ่ป๊นสี่ประเภทไปไหน คนมืดมามืดไปนั้นเล่า พระพุทธเจ้าจะใค่ว่าคนผู้ใด จาติก่อนใจ๋หลิงค่อนตังดำ กระตำกรรมจะถอยตังใหญ่น้อยหลายประก๋าน หันคนผ่านมาไก๋ออกปากไล่ขับหนี หันเจียงจีเจ้าเจ้ามาปิณฑบาต เข้าต๋ามกองบอดลีปองใส่บาตร บอกโหอภิวาทวันตา ใจ๋ปะลาหึกหยาบกระตำบาปตังวัน ใจ๋ ใจ๋แห่งมันใบ้บอด บ่เกยได้ยอตาน ยังอาหารข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบผ้าแผ่นอาสนะแต้นจองนอน เสื่อสาดหมอนเครื่องใจ๊ ก็บ่เกยได้ตาน ศีลเจียงคานแค่แปดก็บ่ได้แขวดกับตั๋วเต้า เมามัวเลี้ยงไส้ บ่เกยได้ฟังธรรม บ่ฟังกำนักปราชญ์ผู้ฉลาดจะสอน ก๋านภาวนานั้นโสดไก๋แสนโยชน์ดีหลี ก๋านดับอินทรีย์กระพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย ตกนรกหลายน้อยใหญ่ ตุ๊กข์เอาไม่เถิงนาน กรรมบันดาลจักลากกั๋น ป๊นจากอเวจีวิบาก มีเหลือเศษได้ไปเกิดเป๋นเปรตอสุรกาย เป๋นสัตว์หลายน้อยใหญ่ คือต้านใจ๊กระตำก๋านเถิงเมินนานหลายจาติ วิบากบ่ขาดหายคน เกิดมาเป๋นคนจาตินี้ วิบากก่อนกี้ตวยมา จิ่งเคืองกากั๋นอยาก ตุ๊กข์ลำบากนั้นนำ หาเงินคำบ่ได้ ตังเครื่องใจ๊ปัจจัย ผืนครัวใบแผ่นผ้าก็ขาดนา ปุดหลังมาเป๋นตุ๊กขะ ไม่หมาดข้าวน้ำขาด แลงหงายมันบ่หมายฮู้ได้ ว่าตั๋วยากไร้อนาถา ตุ๊กข์เคืองกาบ่ผ่อน ย้อนจาติก่อนหนหลัง หน้าบุญสั่งน้อยใหญ่ บ่ได้สร้างไว้อันใด เกิดมาในจาตินี้ จิ่งตุ๊กข์ลำตี้เหลือหลาย ก๋านบ่หมายฮู้รอด ย้อนใบ้บอดตะลนลวด เอาต๋นหลีกเว้นหนีจากเส้นตางบุญ สร้างบาปหนุนติดต่อถม ปานป้อตังวัน ก๋านดับขันธ์กระพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย คนยิ่งใจ๋ดังนี้ พระกล่าวจี้ไขจา ว่ามืดมามืดไปแต่เล่า บ่ป๊นโศกเศร้าเคืองกาเวียนไปมาบ่ผ่อน ดังคนจากบ่อนตึบตันแล้ว พายพลันปอกเต้าสู่ตี้มืดเศร้าสันเดียวนั้นแลนา ตะโม โชติปะราယโน คนจ๋ำปวกนึ่งใส่ประทีปไว้ จะใค่ว่ามืดมาแจ้งไปภายหน้า คือคนโลกหล้าญิงจายตุ๊กข์ยากหลายบ่น้อย ตกต่ำต้อยอนาถา แสวงหาเลี้ยงใส่ปอกุมไขว้คืนวัน อกเป๋นควันไหม้เดือด บ่โกเกือเคืองกา มันพิจารณาหันเหตุ ฮู้แจ้งเจตในใจ๋ ว่าหอยในจาติแล้วได้กาดแคล้วเสียบุญ บ่ได้หนุนยกยื่น โดยใจ๋จื้นยอดตาน ยังอาหารข้าวน้ำ วัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้า แก่คนกำพร้าอนาถา ตังคนจราแก่เฒ่า ตังเจ้าเจ้าสมณะพราหมณ์ ศีลดวงงามห้าแปด บ่ได้แขวดกับตน เต้ามาวนประมาท บ่เกิดขวาดตังบุญ ใจ๋ตะโลนคึกหยาบ กระตำบาปหนานำ เตียวตังดำ จันใจ๋บ่เตียวไต่ตังดี ตังบุญมีบ่น้อย บ่ติดห้อยตั๋วตน เกิดเป๋นคนจาตินี้ จึงตกลำตี้เหลือหลาย ก๋านมารกฎหมาย ฮู้ลอดลวดละตอดตังดำ บ่กระตำกรรมบาปอันคึกหยาบนั้นนา มีศรัทธายังเจื้อใจ๋ใฝ่เอื้อตังบุญ หื้อตานหนุนจะใจ๋ต๋ามหาได้มีมา บ่ละสาประมาท บ่เว้นขาดเสียสิ้น เต้าอาจิณ กึ๊ดรอดเอาตั๋วรอดต๋ามธรรม ตางมืดดำหลีกเว้น ตวยต๋ามเส้นกองดี กั๋นดับอินทรีย์หมู่มูล ย่อมไปสู่สวรรค์ ทุกคืนวันจื้นจอยในผาสาทซอยเมืองบน หรือเกิดเมืองคนโลกใต้ ก็บ่ยากไร้เครื่องเข ข้าวของมีพร้อมพร่ำ ตังข้าวน้ำปัจจัย เงินคำใส่แผ่นผ้า ตังจ๊างม้างัวควาย สัมปติหลายเหลือแหล่ ดูตั้งแผ่เตตาน มีปริวารขำใจ๋ หวังแวดใก้ใหญ่ใหญ่ คนญิงจายดังนี้ พระกล่าวจี้จะไขว่ามืดมาแจ้งไป ไปหน้าบ่ตกต่ำจ๊าตะโลน เป๋นดังคนกล้าพรากออกมาจากคูหา แล้วใก้กาเตียวตองไปตี้แจ้งส่องหันใส ผ่อตางใดตี้แจ้งหันจุกแห่งอนา อุปมาแถมนึ่งใส ดังคนไต่เตียวเดิน ยกเอาตี๋นตังกู้ขึ้นไปสู่สีวิกาย บ่นานหลายสักหยาด ก็ขึ้นรถลาดเจียงคาน บ่ปอนานเนินจ๊า ขึ้นขี่ม้าอาจารย์ในลำดับไป ขี่จ๊างตั๋วเอกอ้างงางอน แล้วละกุญจรตั๋วองอาจ ขึ้นสู่ผาสาทคำแดง ตุ๊กข์บ่แฝงจ๋องห้อย โศกจื้นจ้อยคืนวันแลนา โชติ โชติปะราယโน คนจ๋ำปวกนึ่งเล่า พระเป๋นเจ้าจะไขว่าแจ้งมาแจ้งไปไปหน้า บ่ต่ำจ๊าเคืองเข คือคนโลกีย์โลกใต้ สร้างบุญไว้นำหน้าในคราวกาจาติก่อน บุญบ่ห่อนหลายหน เกิดเป๋นคนจาตินี้ บุญก่อนกี้ตวยมา พ่องเป๋นพญาผาบดาว พ่องเป๋นต๊าวเสวยเมือง ยศเรืองแผ่กว้าง ไผบ่อ้างเตียมตาน มีนางกำนัลหนุ่มเนา หวังแวดเฝ้าเป๋นปริวาร สุขสำราญจื้นจ้อย บ่ต่ำก้อยเคืองเข พ่องเป๋นเสนาบดี อำมาตย์ยศศักดิ์อาจนำหน้า เป๋ ป๋นปโรหิตา ยศใหญ่ฮู้แจ้งใคว่กองดี พ่องเป๋นเศรษฐีสะโคยต๋ามบุญจ้วยตวยตานต๋ามใผมันสร้างไว้ตั้งแต่ต๋ายปางหลังสมใจ๋หวัง อยู่สิ่งเข้าของยิ่งถมนา มีผญาดันสอดฮู้แจ้งรอดต๋ามธรรม ว่าบุญจักนำมาเกิดเอาก๋ำเนิดเมืองคน จึงบ่ตะลนยากไร้ บุญหื้อได้เป๋นดี ก๋านบุญบ่มีมากกว้าง เตี้ยงหวิดว้างก๋ายกา อนาถากั๋นยากตุ๊กข์ลำบาก ถนัดใจ๋กั๋นหันใสแจ้งถี่ บ่มีตี้สังกา ก็วางลาละ ป่อยยังกำจะถอยสามาน บ่คึกหาญกะหยาบ เว้นจากบาปมัวดำ ตวยต๋ามธรรมบ่ขาด บ่ประมาทหวังใจ๋ สร้างบุญไปติดต่อถมปานป้อนำหน้า กั๋นมรณะกาพรากมาต๋าย ต๋ายละพรากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเจยบานสุขสำราญ บ่ผ่อนยิ่งกว่าจาติก่อนเดิมอ่อน บ่อาวรณ์กั๋นยาก บ่ลำบากตะลน ผู้ปฏิบัติต๋นดังนี้ พระกล่าวจี้จะไขว่าแจ้งมาแจ้งไป ไปหน้าบ่ตกต่ำจ๊าดีหลี อุปมามีเปียบไว้ ดังคนโลกใต้ญิงจายได้ผันผาย เตียวต้องจากตี้แจ้งส่องหันใส แล้วเตียวไปตี้แจ้งหันจุกแห่งอาณา อุปมาแถมนึ่งแล้ว ดังอยู่ผาสาทเก่าหอดใจ๋แล้ว ย้ายไปอยู่ใหม่ในผาสาทใหญ่เจียงคาน ดังขี่จ๊างสานตั๋วเอกอ้าง แล้วลงจากจ๊างงางงอน มาขี่กุญจรตั๋วใหม่ ฮู้แจ้งใคว่ใจ๋นาย ดังคนใจ๋ขี่ม้าตั๋วอาจกล้า อาจจะได้ย่อมฮู้ใจ๋แห่งเจ้า แล้วละมาเก่าบัดเดี่ยว ขี่ม้าเร็วองอาจ สินธุวาราชผันผาย ตังสีวิกายลดลาด แล้วย้ายบาทละ นี้ขี่สีวิกายเดช ลดใหม่ละอันเก่าไว้ปายหลัง นั้นแลนา โจติตมะปะราญาโน คนจ๋ำพวกนึ่งไส้ พระตี้ไว้จะไขว่าแจ้งมามืดไปไปหน้า คือคนโลกละญิงจาย สำราญหลาย บ่ผ่อนย้อนจาติก่อนเดิมมา สร้างบุญหนาเมียดไว้ บุญนั้นไล่ตอดจ๋นเกิดเป๋นคน จาตินี้สุขล้ำตี้กะนานา พ่องเป๋นพญาใหญ่น้อย อยู่ผาสาทซ้อยมณเฑียร สุขเสถียรยศยาว ลือไขว่ดาวแดนไก๋ พ่องเป๋นคนในอามาตย์จบฉลาดกองเมือง พ่องเป๋นเสนาเหลืองยศใหญ่ คนลือไขว่ราชธานี พ่องเป๋นเศรษฐีน้อยใหญ่ มีพร้อมไขว่จุประก๋าน เงินคำขานมั่งเต้า ไหลหลั่งเข้าถมทอง ตังเข้าของใหญ่หยาด บ่ฮู้ขาดบางต๋า บ่เคืองก๋าต๋ามก้อย โศกจืนจ้อยคืนวัน เต้าประก๋านประมาท บ่เกิดขวาดต๋ามธรรม ว่าเฮามีสุขนำนี้แล้ว ย้อนบุญเก่าปางหลัง จึงสมหวังกู้เจื้อ สมใฝ่เอื้อจุประก๋าน อยู่สำราญค่ำเจ๊า มูลมั่งเต้าเหลือหลาย ก๋านบ่หมายขวาดงูลวดบ่ตั้งอยู่ ต๋ามธรรมตัณหาดำมืดบอด บ่กึ๊ดรอดตังวาย ฆ่างัวควายเลี้ยงไส้ โลภแดนไฮ่แดนนา ก๋ามตัณหาตั๋วต่อยเข้าจ่องหอยหัวใจ๋ ลูกเมียใผบอกฮู้เอาเป๋นจู้แป๋งปัน ตุ๊กคืนวันค่ำเจ๊าดื่มแต่เหล้าสุรา บ่กุณาใผน้อย ตั้งคนถอยเคืองขี่ เบียดเบียนขวีคำลาบ คมขนาบเกขาดยังคนนานา น้อยใหญ่คือก้อนไม้ตะลนเต้าเมาวน ยศใหญ่เมาเครื่องใจ๊เงินคำ ใจ๋มัวดำบอดใบ้ บ่กึ๊ดไขว่วันต๋าย บ่กึ๊ดหมายใฝ่อ้าง จักก่อสร้างตางบุญเข้าของโนนหลายแล บ่กึ๊ดแผ่เตตาน แก่คนผานกั๋นยาก คนลำบากอนาถา ก๋านวัดวาน้อยใหญ่บ่เกยได้ อุปถัมภ์มีเงินคำเสียเปล่า หมุนหวังเต้าเสียดาย บ่ฮู้ถวายก้มกราบ ไหว้พระเจ้ายอดตานศีลเจียงคานข้าแปด บ่ได้โกรธแขวดกับต๋น ส่วนอกุศลนั้นไส้ สร้างก่อไว้ตังวัน ก๋านดับขันธ์กระพาก ต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบาย เป๋นตุ๊กข์หลายเอาไม้นับอันได้เถิงนาน ก๋ำยังปานจ่องกอง ก๋านป๊นจากห้องอนาถา ได้กลับก๋ายมาเกิดเอาก๋ำเนิดเป๋นคน ย่อมตะลนกั๋นยากตุ๊กข์ลำบากหมองผานคนสามัญดังนี้ พระกล่าวจี้จะไขว่า แจ้งมามืดไป ไปหน้าเป๋นคนถอยจ๊าจังไร จะเตียมไผเปียบไว้ดังคนโลกใต้ญิงจาย ได้ผันพายเตียวตองจากตี้แจ้งส่องหันใสแล้ว กระไก๋ไปสู่ยังตี้อยู่อึบตัน ผ่อบอกหันแจ้งตี้ย้อนจุกแห่งตันตา อุปมาแถมนึ่งไส้ดังอยู่ผาสาทใหญ่ใสเสแล้ว ละหนีใหญ่บาทจากผาสาทเจียงคานขี่จังสาร ตั๋วเอกอ้างงาสว่างขาวใส แล้วละจ้างใจ๋ตั๋วกาขึ้นขี่ม้าตั๋วเดียวแล้วละเน ปงขาดเขตรถราชสีวิกาย บ่นานหลายแต่ไส้ลวดละไว้ บาดเดี่ยวออกเตียวตี๋นเป่า ขอกิ๋นเหล้าโตยไปนั้นแลนา คนญิงจายโลกใต้ มีพร้อมไขว่นำหน้า ก๋านพิจารณาต๋ามเหตุมีสี่ประเภท เป๋นหมายดังพระบุญภายเป๋นเจ้าได้บอกเล่าจะไข คือคนมืดมามืดไปเป๋นเก่า มืดมาแจ้งไปเล่า ดูงามลำดับสามกล่าวจี้ คือแจ้งถี่หันใส แจ้งมาแจ้งไปไปหน้า บ่ต๋ามจ๊าตะลน จะพวกคนถ้วนสี่ประก๋าน กล่าวจี้จะไขว่าแจ้งมามืดไปสุดซ้อย เป๋นคนถอยสามัญ คนสงสารโลกใต้มีบ่ไร้เหลือหลาย ก๋านกฎหมายต๋ามเหตุมีสี่ประเภท เป๋นต๋าดังได้จ๋าแต่ต้น ติดสืบส้นเถิงปายบัดนี้แลนา ตัสมา สาธโว เหตุนั้นไซร้ อน้อยใหญ่ญิงจายต้านตังหลาย มวลหมู่อันมานั่งอยู่ฟังธรรม จุ่งจักจ๋ำหื้อมั่น คือสอดดันคะนิงเอาว่าตั๋วแห่งเขานั้นเล่า จักนับเข้าแนวใด อยู่จ๋ำปวกไหนนั้นไซร้ กึ๊ดได้ต๋ามมี จุ่งเว้นหนีตางบาป รีบเข้าหาบตางบุญ บุญจักหนุนจ้วยก้ำ หื้อล่วงล้ำภัยมาร สุขสำราญจื้นจอย สมใฝ่หอย จุประก๋านบ่ยาจะแลนา จตุปุคคลกถา นิฏฐิตา กิริยาสังวรรณนาวิเศษ จากห้องเหตุคนสี่จ๋ำปวก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้ก๋านได้เตสน์เตสนาธรรม ก๋านได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยม เร็วผ่อเวลาก็ โอ้ เหลือเวลาแถมนักแถมหลายอยู่ ศรัทธา อยู่ตวยกั๋นเป๋นกู้เป๋นกิมกั๋นแถมนักแถมหลาย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนทุกท่านได้สดับฮับฟัง องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เปิ้นได้ตรัสเตสนาสอน ว่าคนเฮาเกิดมาในโลกนี้นี่ มีนักมีหลาย ก็ก้าประเทศไทยนี่ก็ โอ้ เป๋น 60-70 ล้านคนแล้วศรัทธา อยู่ในบ้านในเมืองหลายตี้หลายตางในประเทศเฮานี่ก็อยู่หลายจังหวัดเนี่ยเนาะ แต่ละคนแต่ละตี้ก็อยู่ บางพ่องก็อยู่ในเมืองหลวง บางพ่องก็อยู่บ้านนอกคอกนิคม บางพ่องก็อยู่ในดงเถื่อนถ้ำ อยู่ตี้ใก้ตี้ไก๋ บ้านน้อยบ้านใหญ่นิคมคาม นับจ๋นบ่แป๊ ศรัทธาญาติโยม คนเฮานั้นนี่ มันมีนักมีหลาย แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เปิ้นได้จัดคนเฮานั้นมีอยู่สี่จ๋ำปวก หรือว่ามีคนอยู่สี่ประเภท ถ้าศรัทธาญาติโยมฟังมาตั้งแต่ต้นนี่ ตั้งอกตั้งใจ๋ฟัง บ่หลับตวยนี่นะ ก็จะฮู้ว่าบุคคลสี่จ๋ำปวกตี้อาตมาอู้นี่คืออะหยัง บางพ่องก็เกยได้ยินครูบาอาจ๋ารย์ได้มาเตสน์แล้ว หรือบางพ่องก็อาตมาก็ถ้าจะจ๋ำได้ว่าเหมือนเกยเตสน์ไปเตื้อนะ และถ้าจะเมินนักแก่ ก็ว่าบ่เกยเตสน์เนาะ ก็อาตมาก็จ๋ำบ่ได้แล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นได้แบ่งคนเฮาไว้สี่ประเภท สี่อย่าง คือมืดมาแล้วก็มืดไป มืดมาแจ้งไป แจ้งมาแจ้งไป แล้วก็แจ้งมามืดไป มีอยู่สี่ประเภทนี่นะ ศรัทธาญาติโยมต้านตังหลาย ในลำดับแรกนั้นนี่ บาลีเปิ้นว่า ตโม ตมะปรายโณ คนมืดมาแล้วก็มืดไป ว่าคนเฮานี่ กั๋นว่าจาติก่อนนี่ มีใจ๋หลิ่งค่อนตังดำนี่ ในธรรมเปิ้นว่า คนใดจาติก่อนใจ๋หลิ่งค่อนตังดำ กระตำกรรมจ๊าถ่อย ตังคนใหญ่น้อยหลายประก๋าน มีใจ๋บ่เป๋นบุญน่ะ ศรัทธาญาติโยม มีใจ๋เป๋นอกุศล ทำแต่บาป หันคนผานมาใก้ออกปากไล่ขับหนี หันเจียงจีเจ้าเจ้ามาปิณฑบาตเข้าต๋ามกอง บ่ติปองใส่บาตร บ่ฮู้อภิวาทวันตา ใจ๋ปาลาหึกหยาบ กระตำบาปตังวัน มันหันคนตุ๊กข์คนยาก หันคนยากไร้อนาถา หันคนมาขอตาน ก็ออกปากไล่จ๋ำหนีไปเหีย บางเตื้อนี่มาตุ๊เจ้าพระเณรมาปิณฑบาต มันตึงบ่กึ๊ดมาใส่บาตรยอตาน มันตึงบ่กึ๊ดไหว้กึ๊ดสา บางพ่องนี่หันตุ๊เจ้าพระเณรมาบิณฑบาตหน้าบ้านหน้าจอง บิณหลังต่ำก็มี บางเตื้อก็ผ่อไปบนฟ้าเหีย บางพ่องก็แต่งก้มหลกหญ้าไป แส้งบ่ฮู้บ่หัน เพราะมันกั๋วได้ทำบุญ ศรัทธาญาติโยมต้านตังหลาย อันเนี้ยใจ๋ของมัน ใจ๋ของคนเนี่ยมันใบ้มันบอด บ่เกยได้ยอตาน บ่ยังอาหารข้าวน้ำวัตถุพร่ำปัจจัย บ่ว่าจะเป๋นผ้าสบงจีวรลังกาอาสนะแต้นจองนอนก็บ่เกยได้ตานน่ะ ศรัทธาญาติโยม ขนาดตานยังบ่ตานนี่ ศีลนี่บ่ต้องไปอู้เถิงแล้ว ศีลเจียงคานห้าแปดบ่ได้กดแขวดกับตั๋ว เต้าเมามัวเลี้ยงไส้ ศรัทธาญาติโยมบ่กึ๊ดหยังอะ เปิ้นว่าไปวัดไปฮักษาศีลฟังธรรม เอ้า บ่ไปเตื้อนา บ่มีเวลา บ่ได้มีเวลาไปวัดไปวา เพราะข้าเนี่ยเกิดมามันตุ๊กข์มันยาก อันจะต้องเซาะว่าหากิ๋น ศีลเปิ้นหื้อฮักษาก็บ่ฮักษา ศีลห้าศีลแปดบ่ได้กดแขวดอยู่ในตั๋ว บ่เกยฟังธรรม บ่เกยภาวนา ศรัทธาญาติโยม บ่เกยฟังธรรม บ่เกยฟังกำสอนของนักปราชญ์ราชบัณฑิต ก๋านภาวนาก็ โอ้ ไก๋ไปกี่แสนโยชน์ล้านโยชน์วะ ศรัทธาญาติโยม ขนาดตานยังบ่ได้หื้อตาน เบื้องต้นน่ะเนาะ บุญเบื้องต้นน่ะ ยังบ่ได้หื้อตาน ศีลก็ยังบ่ฮักษา ภาวนานี่บ่ต้องไปอู้เถิงแล้ว ศรัทธาญาติโยม โอ้ ตึงบ่ใก้อะเนาะ มานั่งหลับต๋าเนี่ย โอ้ ซ้ำฮ้ายอะ ซ้ำไปใหญ่ อันเนี้ยเมื่อเกิดมาเป๋นคนบ่ได้สร้างกุศลหยังสักอย่าง ศรัทธาญาติโยม ก๋านต๋ายไปก็ย่อมเอาต๋นไปเกิดในหม้อนรกอบาย ตกนรกหลายน้อยใหญ่ ตุ๊กข์เอาไม่เถิงนาน กรรมบันดาลจักลากกั๋นป๊นจากอเวจี วิบากมีเหลือเศษ ได้ไปเป๋นเปรตอสุรกาย เป๋นสัตว์หลายน้อยใหญ่ หื้อต้านใจ๊กระตำก๋าน น่ะ ไปตกหม้อนรกอเวจีก็เพราะว่าบ่มีบุญน่ะ ศรัทธาญาติโยม บ่มีบุญ เมื่อบ่มีบุญแล้วก็ได้ไปเกิดตกหม้อนรก กั๋นว่าไปเกิดในหม้อนรกแล้ว เศษกรรมนั้นก็ทำหื้อมาเกิดเป๋นเปรตอสุรกาย บางเตื้อก็ได้มาเกิดเป๋นสัตว์เดรัจฉาน หื้อเปิ้นใจ๊กระตำก๋าน วิบากมันบ่ขาดหายหน เกิดมาเป๋นคนจาตินี้ วิบากก่อนกี้ตวยมา จิ่งเคืองกากั้นอยาก ตุ๊กข์ลำบากหนาหนำ หาเงินคำบ่ได้ ตังเครื่องใจ๊ปัจจัย ผืนครัวใบแผ่นผ้าก็ขาดหน้าปุดหลัง เป๋นตุ๊กขังไม่หมาด ข้าวน้ำขาดแลงงาย มันบ่หมายฮู้ได้ว่าตั๋วยากไร้อนาถา ตุ๊กข์เคืองกาบ่ผ่อน ย้อนจาติก่อนหนหลัง นี่ เกิดเป๋นสัตว์เดรัจฉานแล้วก็มาเกิดเป๋นคนเนี่ย เกิดเป๋นคนจาตินี้ก็ โอ้ เป๋นคนตี้คนตุ๊กข์คนยาก จักตังหน้าหวิดตังหลัง จักไปตังหลังหวิดตังหน้า ก็เพราะว่าหยัง เพราะว่าบ่ได้หื้อตาน เฮาบ่ได้จาติแล้ว บ่ได้หื้อตาน จาตินี้ก็เลยบ่ได้มีเงินมีคำก๋ำแก้ว บ่ได้มีเงินอย่างเปิ้น เปิ้นกิ๋นเปิ้นตานก็บ่กิ๋นบ่ตานกับเปิ้น อันนี้ก็เกิดมาจาตินี้ก็เป๋นคนตุ๊กข์คนยาก เกิดมาจาตินี้รูปร่างบ่ดีบ่งาม เพราะว่าบ่ได้ฮักษาศีล ศรัทธาญาติโยม ก๋านฮักษาศีลนี่ทำหื้องามลอ ก๋านทำหื้องาม เป๋นอาภรณ์อันประเสริฐ กิ๋นหยังตึงบ่หอมเต้ากิ๋นศีลกิ๋นธรรม ศรัทธาญาติโยม ตี้เฮาไปไหว้ไปสาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ครูบาต๋นนั้นครูบาต๋นนี้ ก็เพราะอะหยัง ไปไหว้ในศีลธรรมกรรมฐาน กิ๋นศีลกิ๋นธรรม ทำหื้อคนนี่อยากจะดม ทำหื้อคนนี่อยากจะเข้าใก้ ทำหื้อคนนี่อยากจะไปไหว้ไปสา ก็เพราะกลิ่นของศีลของธรรมตี้เปิ้นได้ปฏิบัติมา คนเฒ่าคนแก่คนใดมีศีลมีธรรมนี่ ศรัทธาญาติโยมลูกหลาน โอ้ อยากจะอยู่ใก้เนาะ อยากตี้จะอยู่ใก้ บ่อยากตี้จะจากไปไหนตังใด ก๋านคนเฒ่าคนใดนี่บ่มีศีลมีธรรม จ่มๆ ซ้ำๆ ลุกเจ๊ามาก็จ่ม จะนอนก็จ่มนี่ เป๋นคนขี้จิขี้ถี่กับลูกกับหลาน ลูกหลานก็บ่อยากจะใก้หรอก ศรัทธาญาติโยม โอ้ หันหน้าก็เหมือนหันยักษ์หันมาร อยากจะหนีไปไก๋ๆ ก่อน อันนี้ก็เพราะหยัง เพราะบ่มีศีลเนี่ย เกิดมาก็เลยเป๋นคนบ่งามเต้าใด เกิดมาจาตินี้เป๋นคนหูหนวกต๋าบอด เป๋นคนบ่มีผญาปัญญา หลกแหลมแซว ก็เพราะว่าจาติก่อนบ่ได้ภาวนา บ่ได้ฟังธรรม บ่ได้ฟังกำสอนของนักปราชญ์ราชบัณฑิต เปิ้นจวนไปฟังธรรมก็เหมือนเปิ้นจักแมวออกสาด เปิ้นจวนไปกาดกำเดียวลอกำ นี่ ไปอย่างหม้อ เปิ้นจวนไปฟังธรรมเนี่ย โอ้ ข้าเนี่ยบ่เฒ่าเตื้อนา รอเฒ่าแถมน้อยก่อนข้าค่อยไป รอเฒ่ามาแล้ว โอ้ ไปบ่ได้เตื้อ ไอ้น้อย อีน้อยมันเอาหลานมาฝากไว้นี่ นี่ เมินไปแถมน้อยไป หลานใหญ่แล้วไปวัด โอ้ ไปบ่ลุกแล้ว เจ็บแข้งเจ็บขา เตียวไปก็นักก็บ่ได้ นั่งกับปื๊นป้อละแม่ก็บ่ได้ เปิ้นเอาโต๊ะหื้อนั่งก็ โอ้ นั่งตางบนก็บ่ได้ เจ็บแข้งเจ็บขาแถมแล้ว เนี่ย ศรัทธาแล้วจะไปเมื่อใด โอ้ ไปต๋อนเปิ้นจูงไปปะกั๋นเนาะ เออ นอนไปแล้วกะ เอาไปใส่โรงเย็นอยู่วัดปะเนาะ เออ จวนไปตางใดก็บ่ไป เมื่อยังคนนี่บ่ไป เออ เนี่ย ศรัทธาญาติโยม ก็เพราะอะหยัง ก็เพราะเป๋นบุคคลจ๋ำพวกตี้นึ่งเนี่ย ศรัทธา มืดมา เกิดมาจาตินี้เป๋นคนตุ๊กข์คนยาก เป๋นคนบ่ดีบ่งาม เป๋นคนไร้ผญาปัญญา แต่ว่าบ่กึ๊ดว่าตั๋วเก่าเกิดมาเพราะอะหยังมา ยังมาเป๋นตุ๊กข์นี่ บ่กึ๊ดอะ ศรัทธาญาติโยม ต๋ายไปนี่ก็ เออ ก็ต้องมืดไปอะเนาะ ก็ต้องไปเกิดอยู่ในหม้อนรกอบาย เกิดเป๋นสัตว์เดรัจฉาน เกิดเป๋นคนตุ๊กข์คนยาก ก็เพราะอะหยัง เพราะบ่ได้สร้างกรรมดี บ่ได้ต๋ามไฟมา ก็ต้องมืดไป อันนี้คือบุคคลจ๋ำพวกตี้นึ่ง มืดมาแล้วก็มืดไป แล้วบุคคลจ๋ำพวกตี้สอง ศรัทธาญาติโยมต้านตังหลาย เนาะ ก๋านว่าบุคคลตี้สองนี่คือ ตะโมโชติปรายโณ มืดมาแล้วก็แจ้งไป คนโลกหล้าญิงจาย ตุ๊กข์ยากหลายบ่น้อย ตกต่ำต้อยอนาถา แสวงหาเลี้ยงไส้ ปอกุ้มไขว่คืนวัน อกเป๋นควันไหม้เดือด บ่ฮู้เหือดเคืองก๋า หมั่นพิจารณาหันเหตุ ฮู้แจ้งเจตในใจ๋ ว่าฮอยในจาติแล้วได้กาดแก้วเสียบุญ บ่ได้หนุนยกยื่นด้วยใจ๋จื้นยอตานนี่ ยังอาหารข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้าแก่คนกำพร้าอนาถา มืดมาแล้วก็แจ้งไปนี่ คนเฮานี่เกิดมานี่ พิจารณาว่า โอ้ เกิดมาในจาตินี้มันตุ๊กข์ยาก จักหน้าบ่เถิงหลัง จักหลังบ่เถิงหน้า ตกต่ำต้อยอนาถา แอ่วเซาะว่าหากิ๋นไปตึงวันตึงวัน ก็เพราะอะหยังนี่ พิจารณาละลอ ศรัทธาญาติโยม มานั่งพิจารณาว่า โอ้ เพราะว่าจาติก่อนนั้น เฮานี่บ่ได้สร้างบุญ บ่ได้สร้างกุศล บ่ได้ยกยื่นยอตาน บ่ได้ใส่บาตร บ่ได้ใส่ข้าวน้ำโภชนะอาหาร บ่ได้หื้อตานแพรพรรณเสื้อผ้า ผ้าสบง จีวรลังกา ก็บ่ได้หื้อตาน บ่ว่าหันคนเฒ่าคนแก่ ตังป้อแม่อาวอา ก็บ่ได้หื้อตาน เนาะ ก็บ่ได้หื้อตาน บ่ได้จัดแบ่งสรรปันส่วน ก็เพราะจาติก่อนนั้นนี่ เฮาเป๋นคนตุ๊กข์คนยาก จาตินี้เฮาก็เลยเป๋นคนตุ๊กข์คนยาก เฮาเกิดมาจาตินี้บ่งาม ก็เพราะว่าศีลดวงงามห้าแปดบ่ได้แขวดกับต๋น เต้าเมาวนประมาท บ่กึ๊ดขวาดตังบุญ ใจ๋ตะลนกึ๊กหยาบกระตำบาปนานา เกิดมาแล้วบ่ได้ฮักษาศีล จาตินี้เลยเกิดมาเป๋นคนบ่ดีบ่งาม เป๋นคนหูหนวกต๋าบอด เป๋นคนตี้บ่มีผญาปัญญา ก็เพราะว่าบ่มีบุญได้ติดต๋นจากจาติแล้วมาจาตินี้ ก็เลยตุ๊กข์ล้ำตี้เหลือประมาณ ก็เลยมากึ๊ดย้อนพิจารณาแล้ว ศรัทธาญาติโยมต้านตังหลาย ว่าจาติก่อนนี่เฮาบ่ได้มาเป๋นเศรษฐี บ่ได้เป๋นเศรษฐี จาตินี้เกิดมาก็เป๋นคนตุ๊กข์คนยาก เพราะฉะนั้นเฮาก็ต้องตี้จะหื้อตานนี่ จะหื้อตาน เฮาต้องฮักษาศีล ต้องหมั่นจ๋ำเริญเมตตาภาวนา เพราะว่าเฮาได้ทำบุญในจาตินี้ จาติหน้าเฮาต๋ายไป จาตินี้เฮาต๋ายไป จาติหน้าเฮาเกิดมา ก็จะได้มีบุญ ได้ไปเสวยสุขเนาะ ได้ไปเสวยสุข ต๋ายแล้วก็ไปเสวยสุขอยู่ในเมืองบนสวรรค์ กันว่าบุญเสี้ยงจากเมืองสวรรค์ ก็ได้มาเกิดเป๋นคน ก็จะได้มีเงินคำก๋ำแก้ว มีเงินคำก๋ำแก้ว มีเงิน มีทอง มีข้าว มีของนัก ก็เปิ้นเปรียบอุปมานี่ ศรัทธาญาติโยมต้านตังหลายเนาะ เปรียบอุปมาว่า คนเฮานี่ กันว่าได้มืดมานี่ก็แจ้งไป ก็เหมือนกับคนเฮานี่อยู่ตูบมุงคาเนาะ อยู่ตูบมุงคาแล้วก็ได้ย้ายขึ้นไปสู่ปราสาท ได้ไปสู่ปราสาท หรือว่าเฮาเตียวดินขี่ม้า ก็ได้เปลี่ยนไปขี่เป๋นจ๊าง อาจจะตั๋วเอกอ้างงางอน ก็เพราะอะหยัง ก็เพราะว่ามืดมาแล้วก็แจ้งไป มีจิตใจ๋พิจารณาว่าสมควรตี้จะสร้างบุญเนาะ ศรัทธาญาติโยม อันนี้คือบุคคลจ๋ำพวกตี้สอง มืดมาแล้วก็แจ้งไป บุคคลจ๋ำพวกตี้สาม โชติ โชติปรายโณ แจ้งมาแล้วก็แจ้งไป เพราะว่าคนเฮานี่เกิดมาอย่างตี้ว่าตะเกียะ เกิดมาแล้วมีจีวิตบ่เหมือนกั๋น กันว่าเฮาเกิดมาจาตินี้นี่ บางพ่องก็เป๋นพญาผาบด้าว พ่องก็เป๋นต๊าวเสวยเมือง ยัดสะเรืองแผ่กว้าง ใผบ่อ้างเตียมตัน มีนางกำนัลหนุ่มเน่าหวังแวดเฝ้าเป๋นปริวาร สุขสำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขี บางพ่องก็เป๋นเสนาบดีอามาตย์ยศศักดิ์อาจนำหนา เป๋นปโรหิตายศใหญ่ฮู้แจ้งไขว่กองดี พ่องเป๋นเศรษฐีสะข้วยต๋ามบุญจ้วยตวยตัน ต๋ามใผมันสร้างไว้ตั้งแต่ไท้ปางหลัง นั้นอย่างในธรรมนี่เปิ้นก็ได้อู้เถิงอย่างละเอียดแล้วว่า เกิดมาเป๋นเจ้าฟ้ามหากษัตริย์ เกิดมาเป๋นข้าราชมนตรี เกิดมาเป๋นป้อก๊า เกิดมาเป๋นสะข้วยเศรษฐี มีเงินมีคำ ก็เพราะอะหยัง ก็เพราะจาติก่อนน่ะได้หื้อตาน จาติก่อนได้ฮักษาศีล จาติก่อนได้เจริญเมตตาภาวนา บุญตี้ได้สร้างไว้ในจาติก่อนก็เลยนำมาเกิดเอาก๋ำเนิดอยู่ในเมืองคน ตึงบ่ตุ๊กข์ยากตาลน ตึงบ่หื้อได้วิดว้าง มีเงินมีคำกิ๋นใจ๊ แต่ว่าจาตินี้นี่ก็ยังหื้อตานอยู่ กึ๊ดว่า โอ้ เฮามีเงินมีคำในจาติก่อนนี้ เฮาก็สมควรตี้ได้หื้อตานไป กิ๋นไป ตานไป ฮักษาศีลภาวนาไป ต๋ามฐานะตี้เฮาได้กระตำมาเนี่ย ศรัทธาญาติโยม ฮู้พิจารณาเนาะ ฮู้พิจารณาอย่างอี้นี่ กันว่าต๋ายก็ได้ไปเกิดตางตี้ดีเนาะ มีสวรรค์สมบัติ แล้วก็มาเกิดมาก็จะได้มาเกิดมาเป๋นคนดีคนงามเนาะ เป๋นคนตี้มีเงินคำก๋ำแก้ว ก็เพราะอะหยัง ก็เพราะว่าจาติก่อนนั้นสร้างไว้ดี เกิดมาจาตินี้ก็ได้เกิดมาดี เกิดมาจาตินี้ดี เฮาสร้างก๋รรมดี เกิดไปจาติหน้ามันก็ดีแถม ศรัทธาญาติโยมต้านตังหลายเนาะ อันนี้ก็เหมือนกับว่าเฮาอยู่ในปราสาทหลังเก่าเนี่ย อยู่ในปราสาทหลังเก่า ย้ายขึ้นปราสาทหลังใหม่ หรือว่าขี่ยังพญาจ๊างสาร ลงมาแล้วก็ขึ้นพญาจ๊างสารตั๋วใหม่ มีพละก๋ำลังแฮงกว่าพญาจ๊างสารตั๋วเก่า ฮู้ใจ๋นาย เหมือนเก่า คนตี้ขี่ม้าจากม้าตั๋วนึ่ง ย้ายจากม้าตั๋วนี้ก็ขึ้นไปขี่ม้าตั๋วใหม่ อันนี้ก็คือว่าแจ้งมาแล้วก็แจ้งไป ศรัทธาญาติโยม คนจ๋ำปวกตี้สามนะ คนจ๋ำปวกตี้สามแจ้งมาแล้วก็แจ้งไป คนจ๋ำปวกตี้สี่นี่ โชติตมะปรายโณ แจ้งมาแล้วก็มืดไป อย่างเหมือนกับคนตะกี้นะกะเนาะ เพราะว่าจาติก่อนได้สร้างบุญไว้ สร้างบุญไว้มากนัก เกิดมาจาตินี้ก็เลยมีเงินคำกำแก้ว มีเงินมีทอง มีข้าวมีของ มีจื้อมีเสียง แต่ว่าหลงระเริงในทรัพย์สมบัติอะ ศรัทธาญาติโยม กึ๊ดว่า โอ้ เฮามีเงินมีคำมา บ่ต้องได้หื้อตาน บ่ต้องไปวัดไปวาฮักษาศีล บ่ต้องไปจ๋ำเริญเมตตาภาวนา จะภาวนาเยียะใดเนี่ยเนาะ จะภาวนาเยียะใด โอ้ เฮานี่กิ๋นใจ๊ กิ๋นใจ๊ กิ๋นใจ๊ไป มีเงินมีคำไปแอ่วคาราโอเกะปู้น ไปกิ๋นเหล้าเมายาแอ่วหั้นแอ่วนี่ไป บ่กึ๊ดกิ๋นกึ๊ดตาน บ่กึ๊ดจ๋ำเริญเมตตาภาวนาฮักษาศีลแล้ว อันนี้แจ้งมาเพราะว่ามีเงินมีคำ จาติก่อนได้กระตำของดีไว้นักอะเนาะ ได้กระตำของดีไว้นัก พอต๋ายอะ ศรัทธาญาติโยม เกิดมาจาตินี้บ่กิ๋นบ่ตาน บ่ทำคุณงามความดี ต๋ายไปก็ไปตกอยู่ในหม้อนรกปู้นกะเนาะ อยู่ในหม้อนรกปู้นแล้ว เพราะว่ามันทำกรรมบ่ดี กันว่าสร้างกรรม ก็ได้ไปเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นคนตี้มันบ่ดีบ่งาม อันเนี้ย โชติตมะปรายโณ เกิดมาแจ้งขนาดอะ สร้างคุณงามความดี สร้างสิ่งอันตี้ดีมา ทำหื้อเกิดเป๋นเจ้าฟ้ามหากษัตริย์ เกิดเป๋นสัพพะสัพพัญญ์อะ แต่ว่ามาต๋ายแล้ว ก็ได้ไปเกิดตี้บ่ดี เพราะอะหยัง ก็เพราะว่าบ่ได้สร้างกรรมดีไว้ เกิดมาจาติหน้าเฮาก็จะเป๋นคนตุ๊กข์ยากไร้อนาถาไปแถมเอียกะเนาะ กิ๋นแต่สุราน้ำเหล้า บ่ขุนนาไพร่น้อย ตังคนถ่อยเครื่องขี เบียดเบียนคุยค่ำลาภ ขมขนาบเขขา เอาหมดอะ ศรัทธาญาติโยม อันใดตี้บ่ดีบ่งามเนี่ยนะเนาะ อันใดตี้บ่ดีบ่งามเนี่ยก็เอาหมดอะ ตี้เปิ้นว่าบ่ดีเยียะก็เยียะหมด ศรัทธาญาติโยมต้านตังหลาย ก็เพราะอะหยัง มันบ่กึ๊ดว่าจาติหน้ามันมีจริง บ่กึ๊ดว่าเฮาเกิดมาจาตินี้มีเงินมีคำ เพราะว่าได้สร้างกุศลไว้ เฮาบ่ได้สร้างกุศลก็จาติหน้าก็ตั๋วใผตั๋วมันน่ะกะเนาะ ศรัทธาญาติโยมต้านตังหลาย จาติหน้าก็ตั๋วใผตั๋วมันแล้ว อันเนี้ยศรัทธาญาติโยม แจ้งมาแล้วก็มืดไป จ๋าเปรียบไว้ว่าคนโลกใต้ญิงจาย ได้ผันผายเตียวต่องจากตี้แจ้งส่องหันใส แล้วกลาไก๋ไปสู่ยังตี้อยู่ตึบตัน ผ่อบอกหันแจ้งถี่ย้อนจุแห่งตันต๋า บ่หันหยังสักอย่างอะเนาะ จากตี้แจ้งเตียวไปหาตี้มืดเลยเนาะ อุปมาว่าดังอยู่ในปราสาทใหญ่ใสสี แล้วลาหนีย้ายบาทจากปราสาทเจียงคาน ขี่จ๊างสารเอกอ้างงาสว่างขาวใส แล้วละจ๊างใจ๋ตั๋วกล้าขึ้นขี่ม้าตั๋วดี แล้วลาหนีปงขาดขี่รถราชสีวิกาย บ่นานหลายแต๊ไส้ก็ลวดละไว้บัดเดี่ยว ออกเดินเตียวตี๋นเปล่าขอกิ๋นเหล้าตวยไป ขี่จ๊างเนาะ มีจ๊างก็มาขี่ม้า มาขี่ราชรถ แล้วก็ลงเตียวตี๋นขอกิ๋น เพราะอะหยังมันแจ้งมาแล้วก็มืดไปอะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ศรัทธาญาติโยมก็ได้ฟังแล้ว ก็นำไปพินิจพิจารณานะ นำไปพินิจพิจารณามากึ๊ดว่า โอ้ ตี้ตุ๊เจ้าสันมณะได้อู้ได้จ๋านี่ เฮานี่เป๋นบุคคลจ๋ำปวกตี้เต้าใดเนี่ยเนาะ เฮา านี่เป๋นคนจ๋ำพวกตี้ใด จ๋ำพวกแรก มืดมาแล้วก็มืดไป จ๋ำพวกตี้สอง มืดมาแล้วก็แจ้งไป จ๋ำพวกตี้สาม แจ้งมาแล้วก็แจ้งไป จ๋ำพวกตี้สี่ แจ้งมาแล้วก็มืดไป ลองกึ๊ดพินิจพิจารณาผ่อลอ ศรัทธาญาติโยมว่า เฮานี่เป๋นบุคคลจ๋ำพวกตี้เต้าใด ศรัทธาญาติโยม เป๋นบุคคลจ๋ำพวกตี้เต้าใด และเฮานี่เป๋นคนอย่างใด ศรัทธาญาติโยมต้านตังหลาย ลองกึ๊ดพินิจพิจารณาผ่อนา กึ๊ดพิจารณาแล้วก็ว่าเฮาเป๋นจ๋ำพวกตี้ใด จ๋ำพวกแรกก็มืดมาแล้วก็มืดไป อันนี้บ่ดี ศรัทธาญาติโยม จ๋ำพวกตี้สอง มืดมาแล้วก็แจ้งไป เออ อันนี้ดี จ๋ำพวกตี้สาม แจ้งมาแล้วก็แจ้งไป อันนี้ดี จ๋ำพวกตี้สี่ แจ้งมาแล้วก็มืดไป อันนี้บ่ดี ศรัทธาญาติโยม เพราะฉะนั้นก็ ศรัทธาญาติโยมก็กึ๊ดพินิจพิจารณาเอาเน่อ ว่าเฮาเป๋นบุคคลจ๋ำพวกใด และเฮาจะประพฤติตนหื้อเป๋นอย่างใด ศรัทธาญาติโยม จะเป๋นอย่างใดก็พินิจพิจารณาเอาเต๊อะเนาะ เออ พินิจพิจารณาเอาเต๊อะว่าเฮาจะเอาอย่างใด จะเป๋นอย่างใดก็ต๋ามศรัทธาจะพินิจพิจารณา เพราะฉะนั้นก็ เอาได้พินิจพิจารณาแล้วก็ได้กึ๊ดเถิงใจ๋ของตั๋วเก่าเนาะ ว่าเฮาสมควรตี้จะเป๋นบุคคลตี้จะใด เฮากึ๊ดว่าจาตินี้เฮาบ่มีเงินมีคำ เฮาก็ได้นำตนตั๋วได้กระตำบุญ ฮักษาศีล จ๋ำเริญเมตตาภาวนาเนาะ จ๋ำเริญเมตตาภาวนา เพราะฉะนั้นศรัทธาญาติโยมก็ได้พินิจพิจารณาเนาะ เอาละเนาะ ศรัทธาญาติโยม ได้มาผ่อแล้วเนาะ ได้มาผ่อแล้วก็ ได้มาผ่อ เวลาก็มีเวลาเหลืออยู่เนาะ มีเวลาเหลืออยู่มอกปอประมาณ ก็จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อ้าว ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เลยเนาะ ศรัทธาญาติโยม โทรมาได้เลย 0865878177 เอา มีเวลาแถม 20 นาที ศรัทธาญาติโยม เอา มีเวลาแถม 20 นาที ว่าศรัทธาจะฟังอยู่ตี้ไหนตังใดก็โทรมาได้เนาะ โทรมาได้เลย ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า ฮ้อนอยู่ก่อท่านพระครู ออดโต้ เมื่อวันนี่มาตึงนักแก่ วันนั้นขนาดกะ ตึงฝนตึงลมกะ เออ ฝนเนี่ยบ่เต้าใด แต่ว่าลมนี่ก็มอกปอให้ปอดี เจ้า ไชยปราการก็ตะวันซืนน่ะ ตกสองยก ตกสองยก ปอลมกะตังปู๊น มีน้อยๆ เจ้า อ๋อ มีบ่นักเจ้า มีน้อย ๆ เจ้า ชัดเจนดีเน่อท่านพระครู สาธุโมทนา เจ้า พระบาทธุดงค์ ไหว้สาเจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับท่านพระครู ป้อน้อยบุญปัน ขอได้จ๋ำพวกตี้สองนี่ก็เอาะเนาะ เออ นั่นนะกะ มืดมาแล้วก็แจ้งไปยังดีกะเนาะ นี่มันให้แก่มันเบาเถอะ เออ ฟังหาต้านพระครูอยู่เน่อ กราบไหว้สาครับผม สาธุ โมทนา ต้านพระครูตวย บุญฮักษาเน่อ ครับผม กราบไหว้สาครับผม 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยเองฟังอยู่นะเจ้า โอ้ เมินเนี่ยบ่ได้โทรหากั๋นนี่ มันสถานีนี่มันจูน มันกวนกั๋นมา แต่ต้านพระครู มันกวนกั๋นโซ่ๆ ซ่าๆ เนาะ เจ้า มันจะบ่ได้ยินบ้างเลยอะ กับโพสต์ของเรา กับอันเดียวนี่ยังฟังอยู่น้อยเนี่ย อันเนี้ย แต่ก็ยังปอฟังได้อยู่เนาะ เมื่อเจ๊าเมื่อจี้เนาะ เจ้า เจ้า เจ๊นี่ดีน้อย แต่ผู้เจ้าเนี่ยบ่ได้ยินสักหน่อยแล้วพระครู เออ เป๋นว่าอั้น ก็สถานีเปิ้นบ่ดีบ้าง อันนั้นน่ะ อันแดนดินถิ่นล้านนาเนี่ยเนาะ เอา เป๋นหยัง เป๋นหยัง เดี๋ยวเปิ้นจะปรับเปลี่ยนหื้อเนาะ เจ้า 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 สาธุ โมทนา สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เออ นั่น หลุดไปแล้ว เอาใหม่ เข้ามาใหม่เน่อ เอา เข้ามาแถมใหม่ เจริญปอน กราบไหว้สาเจ้า ต้านพระครู ถ้ำตับเตาเน่อเจ้า ถ้ำตับเตา ฟังก่อเจ้า มาแล้วเน่อ ฟังแต่เจ๊าละ เอา ฟังมาเปิ้นเปิดสวดมนต์น่ะเนาะ เจ้า พูดแล้วบ่ได้มาเนาะ พูดแล้วบ่ได้มา มีก๋าน เออ สาธุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน เจ้า เขาได้แจ้งมาแจ้งไปน่ะนะ เหมาะเนาะ นั่นนะกะ โอ้ เนี่ยแม่จันเนี่ยตึงแจ้งแน่นอน ปี๋นี้ปี๋นึ่งฝนเข็มจ้ะ นั่นกะ ตกมาก็หน่อยเดียว ปี๋แล้วตกเดิม เออ สีจะตกจะตกก็หายไป ฟ้าฮ้องกะลึ่งกะลึ่งก็ ก็นั่นเนาะ ฝนมา มันตกเป๋นตี้นะเนาะ เป๋นตี้ก็ตก มันตก ตางเหนือปู๊นจ้ะ มันตกจ้ะ นั่นเนาะ บ้านนั้น หนองห้า บ้านแม่เดือนเพ็ญนี่ก็ตกปอกเป๊ะ บ้านเฮาอะไรมัน มีสักเม็ดเนี่ย เออ นี่ก็ได้นะ ก็นั่นนะกะ มันเถิงคิวเต๊อะกะ ก็นั่นเนาะ รอไป รอไป เออ รอมันเถิงคิวสักเย็นนี่เด้อเจ้า สาธุโมทนา เอาไหว้สาเจ้า 0865878177 0865878177 เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า จากหลังคาแม่สาว อำเภอแม่อายเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ก็ว่าเกิดมาจาตินี้ก็ล่างว่าจะมาแล้วก็แจ้งไปอะเนาะ ตึงวันนี้ก็ทำบุญ โอ้ ได้ทำบุญฟังธรรม ตึงวันเจ้า ฟังธรรมเจ้า ว่าเปิ้นได้ทำ เปิ้นทำบุญตี้ไหน โห ก็ไปเจ้า สาธุโมทนา เจ้า นมัสการนะเจ้า ให้กำลังใจเจ้า บุญฮักษา สาธุ เอา ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู นี่ป้อหนานประเสริฐ มันนาแดง แม่โจ้น่านนะครับ ติดตาม ป้อหนาน เจ้า ป้อหนาน ฟังเทศน์ฟังธรรม เออ สาธุ ฟังอย่างมากครับ เฮ้ รู้สึกว่ามีสาระประโยชน์นี่ครับเนาะ ตี้เขาว่าคนมืดไปสว่างมา แต่มันจะดีเนาะ ตี้ว่าอัน มันสว่างแล้วมืดมา มันแปลว่าคนตี้บ่ฮู้ศีลฮู้ธรรม ฮู้ศีลฮู้ตานนั่นเนาะ นั่นนะกะ ครับ คันคนสว่างไปสว่างมา เออ เป๋นแปลว่าคนนำกิ๋นนำทาน เป๋นคนพาทำบุญกุศลนี่ เออ คนนั้นจะเจริญครับเนาะ ฟังเมื่อต๋าเจ๊าแล้วเนาะ ครับ ฟังแต่เจ๊าครับ ฟังมีสาระประโยชน์ เออ มีความคิดความอ่านดี โอ้ กิ๋นอกกิ๋นใจ๋ครับ ตี้อันท่านครูเทศน์ก็มาม่วน เสียงก็ม่วนครับ เอ้ย ชัดเจนดีครับ สาธุโมทนา ก๋ำลังใจ๋ท่านครูนะครับ ขอให้พระครูได้อยู่เย็นเป๋นสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรแก่ปอออกลูกหลานต่อไปครับ เออ ฮักษาขอดีครับ สาธุ สาธุ ครับ ไหว้สาครับ ก๋ำลังใจ๋นะครับ สาธุ อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้า ท่านพระครู ยายพร ยายพร ฟังแต่เจ๊าอะไรน่ะ มันกดจ๋นหัวไม่มือปอแป๊บน่ะเนาะ เออ เออ นี่แหละ เซาะหาสถานีอันนั้นนะ เซาะหาเบอร์อยู่ เอาไปเซาะหาเบอร์กั๋นนะกะ บ่โทรหากั๋นเมินนะนี่ เจ้าก็ เจ้าก็ปะ เจ้าก็บ่มีอะ เออ อันหำหมอ เจ้า เจ้าก็ไปอยู่บ้าน ยายก็อยู่ไป เจ้าก็ไปบ้านอยู่หลาน อยู่หลาน เออ เอา ฟังกั๋นไปเนาะ ว่างก็ฟังกั๋น เพราะอันนี้ฟังตลอด กู้ต๋นกู้องค์อะ โอ้ ดีแล้ว ดีแล้ว แล้วก็ฟังหาตุ๊ลุงยอง เออ ไปอยู่โฮงยาเถอะวะ เออ ตุ๊ลุงยองวัดดอยน้อยอะ นะกะ ฮักษาตั๋วกั๋นเดี๋ยว เดี๋ยวก็มากั๋นเนาะ อย่าเปิ้นความดันสูงน่ะ บ่ได้หลับได้นอน เออ นะกะ เดี๋ยวเปิ้นหื้อเปิ้นพักผ่อนหื้อหน่อยกะเนาะ เจ้า เอ้ย ก็ภาวนาไปหื้อเปิ้นด้วย โอ้ สาธุโมทนาเน่อ เจ้า นมัสก๋านเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาท่านพระครู ป้อบุญตัน ฟังอยู่เน่อท่านเน่อ เจ๊า ฟังอยู่ แล้ว ชัดเจนดีเนาะ ครับ ครับ ก๋ำลังใจ๋นะท่านเน่อ สาธุโมทนา สาธุ 0865878177 0865878177 อ้าว อยู่ตังใดก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เน่อ ศรัทธาญาติโยม โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เลย อยู่ตี้ไหนตังใด ก็โทรมาได้เลยเน่อ โทรมาได้เลย 0865878177 0865878177 อ้าว โทรมา โทรเข้ามาเรื่อยๆ ยังมีเวลาเหลืออยู่ อ้าว สัก 10 นาทีนี่ ศรัทธา อ้าว โทรเข้ามาเลย เจริญปอน ฟังอยู่เจ้า ดีเจ้า จากตี้ไหน โอ้เจ้า แม่ศรีวิไลดอยปะลานเจ้า ปะลานดอยสะเก็ดกะ เจ้า เจ้า โอ้ วันนี้ติดธรรมม่วนเจ้า ได้สาระ ฟังมาแต่เจ๊าละกะ ฟังแต่เจ๊าละเจ้า สาธุโมทนา เจ้า สาธุ อ้าว ฮับสาย เจริญปอน เจ้า อาจ๋ารย์ จากตี้ไหน อำเภอสันทรายเจ้า สันทราย สันทราย ใช่ บ้านแม่แตเจ้า บ้านแม่แตเนาะ เจ้า ตำบลโชติท้ายของอำเภอสันทรายอะ ติดกับน้ำ ทางน้ำปิง แม่แตง แม่ริมอะเจ้า อ๋อ ชัดเจนดีเนาะ ชัดเจนดีแล้วอาจ๋ารย์ เจ้า ฟังมาแต่เจ๊าละกะ คนได้โทรก็บ่ติด ก็เลยแบบย้างโทรมานี่ พอสายบ้าง กี้โทรหลายรอบแล้วเนาะ เออ บ่ได้แล้ว นะกะ วันนี้ย่น วันนี้สายย่น วันนี้นะ เจ้า สาธุโมทนา อากาศฮ้อน โอ้ เจ้า อากาศฮ้อน เจ้า อันลมก็มีเหมือนนักตี้บ้านนี่นะ ลมก็มี เออ นัก ฝนก็มีสักนักเดียวเนาะ บ่มีเจ้า ก็ดีละเนาะ มันบ่ลมแฮงอย่างเปิ้นก็ดีแล้ว น่ะ ตางหางดงเนาะ เปิ้นว่า เออ ลำไย 20 ต้น จะต้น จะพ่นไปเก้าต้น เหลือ 11 ต้นนี่หว่า เออ เปิ้นบอกนะเจ้า มันไปเป๋นห้อม เป๋นห้อม ไปเป๋นห้อมเนาะเจ้า อย่างอมก๋อยเนาะ อมก๋อยก็เป๋นมะเห็ดเนาะ นั่นนะกะ เจ้า เจ้า ตี้กันนะพระอาจ๋ารย์ สาธุโมทนา เจ้า 0865878177 0865878177 เจริญปอน ไหว้สาครับ ท่านพระครู จากตี้ไหน ฟังอยู่เน้อครับ ฟังอยู่เมืองฝางนะครับ เมืองฝาง เมืองฝาง ครับผม สาธุโมทนา สาธุครับ เออ เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน สะเก็ดเจ้า ตี้ไหนก่อแม่ ดอยสะเก็ดเจ้า ดอยสะเก็ด เจ้า ฟังกู้ปุ๊ดเน่อ ฟังกู้ปุ๊ด ฟังกู้ต๋นกู้องค์เหมือนกั๋นเนาะ เจ้า ฟังกู้องค์เจ้า สาธุโมทนา เอาไหว้สาเจ้า อ้าว ฮับสาย เจริญปอน เจริญปอน ติดแล้วนะแม่ เออ เอา เปิดวิทยุหื้อกั๋นฟังหื้อแล้ว สาธุ สาธุเจ้า พระอาจ๋ารย์ เออ ฟังตางโทรศัพท์เว้ย อย่าไปฟังวิทยุ เจ้า เจ้า อยู่ตี้ไหน อันนี้อยู่บ้านนาน้ำมันเจ้า ตี้ไหนนะ ตำบลเวียงยาวเจ้า อันอำเภอแงว ลำปางบุกะ อันบ้านนาน้ำมัน ตำบลเวียงยาวเจ้า เออ เมืองยาว เมืองยาว เออ เอาฟังเป๋น ตำบลอัน เออ ตำบลเวียงยาว จังหวัดลำปาง เออ เจ้า ลำปาง ลำปาง เอาฟังเป๋นเมืองยาว เจ้า เจ้า เออ ม่วนดีเนาะ เออ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า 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 สาธุโมทนา สาธุ สาธุ เจ้า อาจ๋ารย์ สาธุ สาธุ อ้าว ฮับสาย เจริญปอน นมัสการเจ้า แม่ฟองเหนือเจ้า จากตี้ไหน ศรีโพธารามเจ้า ศรีโพธาราม สารภีเนาะ เจ้า ฟังกู้ปุ๊ดเลยเจ้า สาธุโมทนา เจ้า นมัสการเจ้า เจริญปอน นมัสการเจ้า จากตี้ไหน นี่อยู่แม่แตงหนองกอกเนี่ยเจ้า แม่แตง แม่แตง ค่ะ ฟังแล้วเป๋นก๋ำลังใจ๋หื้อต้านอยู่นะเจ้า สาธุโมทนา เจ้า นมัสการเจ้า บุญฮักษา สาธุ สาธุเจ้า อ่ะ ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม อนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ ได้ 16 สาย เลขมงคลเนาะ โสฬสญาณ 16 เออ จับ 16 สายปอดี แต่ก็ถ้าเปิดก็จะมีเรื่อยๆ อะเนาะ แต่ว่าก็เวลาได้ทวนสายแหกำก่อนเนาะ ศรัทธาญาติโยม เปิดนักล้ำไปก็ เออ เดี๋ยวจะเลยเวลารายการต่อไป เอาสายแรกก็จากโยมแม่หนองบัวชัยปราการ อันนี้ก็ฟังอยู่ก็ชัดเจนดี สายตี้สองจากป้อน้อยบุญปั๋น เมืองฝาง อันนี้ก็ตึงฟังเป๋นประจ๋ำชัดเจนดี สายตี้สามจากแม่อุ๊ยอิน อำเภอเสมิง อันนี้ 80 ปลายแล้ว ศรัทธาญาติโยมฟังอยู่ลุกเจ๊าฟัง แต่ว่าช่วงนี้นี่มันเป๋นฝนเป๋นลมกะฮู้เนาะ คลื่นก็เลยบ่ใค่เสถียรตาใด แม่อุ๊ยก็เลยได้ยินพ่อง บ่ได้ยินพ่อง ก็เลยบ่ได้โทรมา สายตี้สี่จากถ้ำตับเตา สายตี้ห้าจากแม่จันเรือนใส บ้านเวียงต้ากาน สายตี้หกจากแม่อาย หลังกาดแม่สาว สายตี้เจ็ดจากป้อหนานประเสริฐ บ้านอำเภอนาน้อย จังหวัดน่าน สายตี้แปดจากยายพรร้องงัวแดง ได้ภาวนาส่งก๋ำลังใจ๋หื้ออันตุ๊ลุงยองหื้อได้หายจากอาพาธโดยเร็วพลัน ก็สาธุโมทนาเน่อ สายตี้เก้าจากป้อบุญตัน เจดีย์สามยอด สายตี้ 10 จากป่าลานดอยสะเก็ด สายตี้ 11 จากบ้านแม่แต อำเภอสันทราย สายตี้ 12 จากอำเภอฝาง สายตี้ 13 จากดอยสะเก็ด สายตี้ 14 จากเมืองยาวลำปาง เฮาฟังเป๋นเมืองงาว เป๋นว่าอำเภอ อันตำบลเมืองยาว จังหวัดลำปาง สายตี้ 15 จากศรีโพธาราม สารภี แล้วก็สายสุดท้ายจากบ้านหนองกอก อำเภอแม่แตง ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นเนาะ เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมโทรมานี่ก็ โอ้ อาตมาก็มีก๋ำลังอกก๋ำลังใจ๋นะ บ่ใจ้ว่านั่งเตสน์ธรรมนี่คนเดียว โอ้ เปิดสายก็ดักปิ้งยิงวอย อันนี้ก็น่าแก่เหมือนกั๋นเนาะ แต่ว่าศรัทธาญาติโยมก็ลุกเจ๊าหื้อนี่เนาะ โอ้ ตื่นขึ้นมาก็ โอ้ ได้มาเปิดวิทยุ ได้ยินเสียงสวดมนต์ ได้ยินครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์สลับสับเปลี่ยนกั๋น ได้มาเตสน์ธรรม ได้มาหื้อธรรมะ เป๋นแสงสว่างนำจิตนำใจ๋หื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายก็เปิดวิทยุอยู่บนหัวนอน เปิดฟังไปตวย หลับไปตวยก็บ่เป๋นหยังอะเนาะ ก็มันเจ๊าโล ตี 3 เกิ่งเถิงตี 5 นะ ศรัทธาญาติโยมนะ ตี 5 ไปก็มีรายก๋านต่อๆ ไปเนาะ ศรัทธาญาติโยมก็สลับสับเปลี่ยนกั๋นไป ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ก็ต๋ามตี้ความถนัดของใผของอันของครูบาอาจ๋ารย์เนาะ แต่ละต๋นแต่ละองค์ บางพ่องเปิ้นก็ถนัดธรรมบรรยาย บางต๋นบางองค์เปิ้นก็ถนัดเตสน์ธรรมเมือง นี่ก็อยู่ตี้ความถนัดของใผ ของแต่ละต๋น ของแต่ละองค์ เพราะฉะนั้นก็ศรัทธาญาติโยมก็ถือว่าปรับเปลี่ยนเนาะ ปรับเปลี่ยนมาฟังธรรมเมืองพ่อง ฟังธรรมบรรยายพ่อง นี่ก็อยู่ตี้ศรัทธาญาติโยมจะชอบฟังกั๋นไป แต่ก็เป๋นธรรมะเหมือนกั๋นหมดอะ ศรัทธาญาติโยม ถ้านำไปพินิจพิจารณา นำไปกึ๊ด นำไปพินิจพิจารณาก็ โอ้ สามารถนำไปใจ๊ในชีวิตประจ๋ำวันได้เนาะ ศรัทธาญาติโยม มาเหลียวพอเวลาก็ เวล่ำเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยม เวลาก็ไล่หลังมานี่ รายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมทุกวันพุธ เวลาตี 3 30 นาทีเถิงตี 5 ก็วันนี้ก็เวล่ำเวลาก็ไล่หลังมา ก็คงจะปอสมควรแก่กาละเวลาละเนาะ ศรัทธาญาติโยม อาตมาภาพก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมตังหลายไว้เพียงเต้าอี้ก่อน วันพุธหน้าหากว่าบ่ติดก๋านติดงาน บ่ได้ไปตางใด ก็ตึงจะมาปบปะกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้มาเตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้ก่อนเนาะ ขอคุณพระศรีรัตนตรัย มีคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า คุณปิตามารดา คุณครูบาอาจ๋ารย์ คุณครูเก๊า ครูปาย ครูต๋าย ครูยัง 30 ไปก่อนหน้า 50 มาต๋ามหลัง บุญบารมีขององค์พระบรมธาตุเจ้าหริภุญชัย บุญบารมีขององค์พระบรมธาตุเจ้าดอยสุเทพ บุญบารมีของครูบาเจ้าศรีวิชัย ตนบุญแห่งเมืองล้านนาไทย บุญบารมีของพระแม่เจ้าจามเทวี ปฐมกษัตรีแห่งนครหริภุญชัย เตวบุตรเตวดาทั่วสากลโลกนี้ จงได้มาดลบันดาลหื้อกับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับรับฟังทุกคลื่นทุกสถานี เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ต เข้ามารับชมในก๋านถ่ายทอดตางระบบเฟซบุ๊ก หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้หายหนี หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จัตตาปี๋ จัตตาเดือน จัตตาวัน จัตตายาม นึกคิดสิ่งใด ก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง